పిల్లలు అనగానే తల్లిదండ్రులకి అమితమైన ప్రేమ ఉంటుంది. ఇంకా చిన్న పిల్లలు అంటే చాలా జాగ్రత్తగా చూసుకోవాలి. 2 సంవత్సరాల నుండి 5 సంవత్సరాల పీరియడ్‌లో చాలా జాగ్రత్తగా ఉండాలి. ఆ జాగ్రత్తే అతి జాగ్రత్త కూడా అవుతా ఉన్న పరిస్థితి కనబడతా ఉంది. ఏంటి ఆ అతి జాగ్రత్త అంటే జ్వరం వచ్చినా, దగ్గు వచ్చినా, ఏదొచ్చినా గానీ డాక్టర్‌ని సంప్రదించకుండా వాళ్ళంతట వాళ్ళు సిరపులు వాడుతా ఉన్న పరిస్థితి కనబడతా ఉంది. కేంద్ర ఆరోగ్య శాఖ హెచ్చరిస్తా ఉంది. ఎవరైతే 2 సంవత్సరాల లోపు ఎవరైతే పిల్లలు ఉంటారో వాళ్ళకి దగ్గు మందు అసలుకే వాడకూడదు. వాళ్ళకి సిరపులు వాడకూడదు అన్నట్టు ఆరోగ్య శాఖ హెచ్చరికలైతే జారీ చేస్తా ఉంది. 5 ఏళ్ల తర్వాత అంటే 5 సంవత్సరాల తర్వాత అవసరమైతే డాక్టర్ సలహాలతో మాత్రమే దగ్గుకు సంబంధించిన సిరపులు వాడాలి అన్నట్టుగా సూచిస్తా ఉంది. ఇటు మహారాష్ట్ర కావచ్చు, మధ్యప్రదేశ్‌లో కావచ్చు దాదాపుగా 11 మంది పిల్లలు మరణించడం జరిగింది. దాంట్లో భాగంగానే వాటి కారణాలు ఏంటి అని తెలుసుకుంటే ఈ దగ్గుకు సంబంధించిన సిరప్ అన్నట్టు కూడా తేలినట్టు కూడా తెలుస్తా ఉంది. జాగ్రత్త వహించండి. ఎవరు కూడా దగ్గు సిరపు వాడొద్దు. ఇంకా చిన్న పిల్లలు దాదాపుగా 2 సంవత్సరాల పిల్లలకైతే అసలుకు వాడనే వాడొద్దంటూ ఆరోగ్య శాఖ హెచ్చరిస్తా ఉంది.